మా ఆయన బాధ తట్టుకోలేక కొత్త బండి అయితే కొనేసుకున్నా. ఎందుకంటే నేను 2 ఇయర్స్ నుంచి వీడియోస్ చేస్తున్నప్పుడు ఒకటే బండి వాడుతూ ఉన్నా. సో అది బండి కూడా ఖరాబ్ అయిపోయింది కాబట్టి కొత్త బండి తీసుకున్నా. ఈ కొత్త బండికి ఏంటంటే స్టిక్కర్స్ వస్తాయి, అవి ఈజీగా తీసుకోవడానికి ఒక టిప్ చెప్తా. నేను కూడా యూట్యూబ్లో బాగా సెర్చ్ చేసి చూపిస్తూ ఉన్నా. ఫస్ట్ అయితే పొయ్యి వెలిగించి దాని మీద అది బాండి పెట్టేసుకోవాలి. ఏడైతే స్టిక్కర్లు ఉన్నాయో అక్కడ అది పెట్టేసుకొని చాకుతో కానీ స్పూన్తో కానీ లైట్గా ఇలా రబ్ చేస్తూ ఉన్నాం అనుకోండి, స్టిక్కర్లు అనేసి వస్తాయి. నేను కొంచెం పెద్ద పెట్టిన అంతే మాడిపోవడం స్టార్ట్ అయినాయి స్టిక్కర్లు కూడా. ఇవన్నిటిని తీసేసి ఒకసారి బాగా వాష్ చేసేసుకున్నాను అనుకోండి, ఆ స్టిక్కర్లకు ఉన్న గమ్ము కూడా పోతుంది. మన ఛానల్ కొత్తగా చూస్తున్న సబ్స్క్రైబ్ చేసుకోండి, అలానే లైక్ కూడా కొట్టేయండి. ఓకే, బాయ్.